쪽갈비 하는 거 해볼게. 여기 미국 돼지 쪽갈비는 거기랑 틀려. 그래서 이게 여기 이렇게 다 잘라져 있고 이런데, 이렇게 이건 쪽갈비라고 그러는데 본인이 여기 이렇게 있는데 이건 다 잘라져 있어서 그런데 만약에 등갈비로 돼 있으면 이쪽 부분에 여기는 없는데 한국 거는 이렇게 막이 있대. 그러니까 그 막이 있으면 이렇게 잘라버려. 그리고 나서 너는 그거를 이렇게 사이좋게 잘라. 근데 자를 때 이 가운데를 자르지 말고 한쪽으로 이렇게 잘라서 한쪽에 갈비가 많이 붙게 이렇게 자르면 좋다고 그러네. 엄마는 이렇게, 엄마도 그렇게 잘라볼게. 여기 쪽갈비는 거기보다는 훨씬 살이 많아. 이건 뭐 그 립이 그 백립이 아니라서 그런지 이게 좀 살이 있네. 그쪽보다 훨씬 이거는 갈비라기보다는 이상하다. 자, 이렇게 해서 엄마 이거 1.3kg 정도인데 너 엄마가 설치해 보니까 1.2kg 그러면 이렇게 한번 씻어. 한번 씻어서 깨끗하게 이렇게 다 씻어. 뼈 있는 데를 특히 이렇게 잘 씻어야 돼. 알았고? 네, 한쪽으로 살이 많이 붙게 한쪽으로 해서 이렇게 잘라. 이렇게. 됐어. 그만해. 여기다. 잘라가지고 한번 그때는 이렇게 깨끗하게 안 씻어도 돼. 한번 물에다 씻어갖고 콜라를 이렇게 이게 잠길 정도로 이렇게 붓는 거야. 엄마가 지금 1.3kg 정도인데 콜라 반병 갖고도 이게 넘치네. 그러니까는 너는 엄마가 뭐 6kg 정도 하려면 2병 정도면 충분하겠다. 이렇게 해서 이거를 끓이는 거야 이제. 이걸 끓이는데 이런 냄새가 안 나. 엄마가 콜라를 끓여. 근데 뚜껑을 열어놓고 끓여. 이렇게 스탠불에서 끓여서 끓기 시작하면 10분 이상 끓여야 돼. 그러니까 이거 끓는 동안에 양념 준비를 하면 돼. 자, 양념 준비 해볼게. 4인 기준으로 엄마가 조사해 보니까 4인 기준으로 1.2kg면 넉넉히 먹을 수 있대. 그러니까 너는 6kg를 하면 20인이 먹을 수 있거든. 그러니까 네가 잘 그날 나가는 집이 2인 가족이 얼마인지 몇 집인지 4인 가족이 몇 집인지 이렇게 네가 사람 수 계산해 가지고 갈비 사면 되겠어. 그래서 엄마가 레시피를 1.2kg짜리 하나 하고 또 6kg짜리로 환산해 가지고 그 양념장 레시피를 2개를 보내줄게. 자, 1.1kg짜리는 간장으로 숟가락으로 계량해서 간장 8컵이야. 스톱해봐. 자, 밥 숟가락이야. 7, 8. 그 다음에 굴소스. 너 이번에 샀지? 굴소스 2개. 굴소스 2개 넣었다. 그 다음에 엄마가 지금 사과 주스가 없어서 할 수 없이 미림 넣는데 사과 주스 있으면 사과 주스가 사실은 더 좋아. 미림보다. 사과 주스 대신 미림 3개. 근데 사과 주스 넣는 게 더 좋을 거다. 3개. 싼 걸로 넣어도 셋 중에서. 그 다음에 마늘 소복하게 1컵. 그 다음에 유자청. 한 숟갈, 한 컵이 아니야. 한 숟가락. 유자청. 네. 유자청 8숟가락. 설탕 대신 유자청을 넣는 거야. 하나, 둘, 셋, 7. 자, 엄마 그냥 이렇게 해서 넣을게. 8. 근데 너는 이제 나중에 컵으로 넣으면 돼. 스톱해봐. 이거 그리고 생강 4분의 1스푼 넣고, 그 다음에 이게 아무래도 돼지고기니까 후추를 조금 넣어야 되겠지? 후추 조금 넣고, 후추는 뭐 그냥 적당히 조금만 넣으면 돼. 그리고 물 2컵을 넣어. 자, 물 2컵 넣은 거지? 물 2컵을 넣어서 이렇게 잘 저어.
양념장이 끝난 거야. 휘저어줘. 위에 네가 완전히 엄마는 이게 지금 뭐 이렇게 한번 휘저어줘서 완전히 익히게 10분 정도 다 잠겨서 잠기게 안 잠기게 잠기게 하니까 뭐 나는 아까 잠겼어. 그래도 이렇게 한번 휘저어주면 좋지. 자, 여기 지금 막 이렇게 거품에서 고기에서 되게 더러운 거 많이 나. 그럼 이렇게 좀 건져줘도 되지만 어차피 우리가 씻을 거니까 신경 안 써도 돼. 이 더러운 거. 고기에서 이렇게 뼈에서 이런 게 많이 나오거든. 그래도 우리가 씻을 거니까 아무 상관없어. 이렇게 이제 막 끓어서 이제 그렇게 됐어. 10분 정도 끓으면 이렇게 다 거의 많이 익잖아. 그럼 이제 이거 찬물에다가 깨끗하게 씻어야 돼. 자, 갖고 와서 엄마 찬물에다 씻을게. 싫어? 돼지 냄새 좀 나고 그래. 콜라에다 했으니까 이따 하고 나면. 근데 우리 깨끗하게 특히 이런 거 다 하나하나 일일이 이렇게 좀 씻어줘야 돼. 이 더러운 거 이거 다 냄새도 다 제거해주고 그러려면 하나하나. 여기 이제 특히 떠있는데 이런 데가 깨끗하게 다 씻어줘야 돼. 이런 거 하나도 없이. 이렇게 떠있는데 다 씻어줘. 이렇게 떠. 아주 전체적으로 그 시커먼 거 이런 거 하나도 남아있지 않게 다 씻어주고, 그 다음에 그릇도 만약에 그게 할머니 그릇에다 또 하려면 그릇도 깨끗하게 씻어줘야 돼. 그릇도 더럽잖아? 뭐가 많이 묻어있잖아? 그러니까 그릇도 깨끗하게 씻고, 이제 했으면은, 우리가 만들어 놓은 양념장을 여기다 이렇게 다 붓고, 이게 4인 가족이면 충분하겠어, 엄마 생각에. 부피가 이 정도 되니까. 자, 그러면 처음에는 이거 뚜껑을 열어. 왜냐면 혹시 냄새 때문에 그러니까 뚜껑을 열고 어느 정도 끓여. 처음에는 뭐 니네 거기는 너무 센 불이니까 그냥 좀 하이, 너무 최고로 센 데는 말고 이거 하이하게 이렇게 해놓고 너 이제 또 다른 거 하면 되지. 그리고 이렇게 하다가 반 이상 이렇게 졸아들 때는 그때부터는 네가 와서 좀 봐야 돼. 저어주면서. 자, 이렇게 두고 이제 너는 딴 일 하면 되겠어. 태경아, 이게 이렇게 졸잖아? 그러면 이때부터 이제 졸아서 어느 정도 이게 색깔이 되고 여기 국물이 있을 때 이땐 네가 이제 여기서 지켜 서가지고 이렇게 좀 저어줘야 돼. 타지 않고 완전히 졸아들도록, 국물 거의 없도록. 근데 엄마는 이거 매운 걸로 하기 전에 엄마가 이거 먼저 해버려서 안 넣었는데 그 양념에다가 고춧가루만 한 컵 넣으면 매운 등갈비찜, 색깔이 빨간 매운 등갈비찜이 되는 거야. 하는 방법은 똑같고 양념장에다가 고춧가루만 한 컵, 저기 6kg에 한 컵, 8스푼 넣어주면 돼. 1.2kg에는 8스푼. 엄마가 레시피에 자세히 써줄게. 자, 이렇게 네가 잘 저어줘야 돼. 지금부터는 지켜보고 있으면서 국물이 다 잦아들게 이렇게 저어줘야 돼. 자, 이렇게 엄마 이제 국물이 완전히 졸아들게 이렇게 됐잖아. 이제 반짝반짝하고 이쁘고, 왜냐면 그 유자청이 들어가서. 그러면 여기다가 참기름 조금만 두르고, 참기름? 그다음에 깨는 지금 해도 되지만 그 위에다가 나중에 엄마가 지금 했지만 너는 깨는 그 그릇에 담고 위에다 뿌려내도 좋겠어. 자, 먹음직스럽게 보이네. 더 맵게 하고 싶으면은 여기다가 청양고추 같은 거 좀 넣어도 돼. 너 처음에 소스랑 끓일 때. 근데 너 빨간 고춧가루 한 컵 넣어도 되고, 고춧가루 한 컵 넣으면서도 고춧가루로만 매운맛이 안 나면 청양고추 몇 개 넣어도 되지. 자, 완성되었습니다. 아빠 시식해 보세요.